军第15军第55师团、第33师团，分别对缅甸南部的图瓦和毛淡棉发起进攻。缅甸战役拉开了帷幕。应英国政府请求，中国组建远征军，杜聿明代理副总司令，辖第5、第6、第66军共10万余人赴缅作战。其中，以第5军第200师为先头部队，日夜兼程，先期入缅，赴铜鼓布防。Encountered the Japanese ambush. Quickly! Retreat to Yananyang! Quickly! Quickly! Retreat! Retreat! 止不住的溃退，滋生了止不住的恐慌。英印军第17师，外加一个装甲第7旅，一支7000多人枪的队伍，面对日军的一通炮火覆盖，一阵轻重机枪压制，都没搞清把守滨河桥头日军的兵员火力配置，就后队变前队，掉头展开了新一轮溃退。I see. I will. 苏德战争爆发后，第2次世界大战的范围进一步扩大。美英迫切需要进一步协调反法西斯的战略。两国首脑遂于1941年8月，相约大西洋北部纽芬兰阿金夏海湾，在奥古斯塔号军舰上举行了大西洋会议。Very pleased to meet you here. Yes, it's been a long time. 而其后签署的大西洋宪章，也为后来联合国宪章奠定了基础。But what should we do about the Japanese attacks, or aid to the Soviet Union, or military support to the UK? Better to prepare a declaration with some basic regulations. That is a good idea. Let us both write a draft. 1941年12月1日，莫斯科面临德军南北挤压。霍普纳的第4坦克集团军、霍特的第3坦克集团军正由北向南迫近。在莫斯科正南，古德里安的第2装甲集团军正从图拉步步北上，而克鲁格庞大的第4集团军群也日渐逼近莫斯科。12月2日，距离莫斯科不过30公里的亚赫罗马落入德军之手。德军先头部队已经开进距莫斯科只有25公里的地域。12月5日，气温骤降，德军在环绕莫斯科周边近200公里的战线上被突如其来的严寒终止了攻击。此时，德军在空中已不占优势，漫长的后方补给线更是不断受到苏联游击队的攻击，没有足够的物资应对雨雪泥泞、酷寒天气。更糟糕的是，苏联的远东后备兵力已经源源不竭地加入了保卫莫斯科的战斗。対米の開戦はもはや避けられません。ただし、もし持久戦に陥れば国力が持ちません。したがって、何としても持久戦は避け、皆さんの全力で短期間で戦争を終結したい。外交で問題が解決するならば、軍は直ちに兵を引きます。どのように戦争をやめると伝えますか？国営放送で最後の番組が流れた後に、乃木大将の歌を流します。賛成草木、
宇多田光陵、十里風、生草市、新戦場。生は進まず、人語らず。錦秋場外、斜陽に立つ。この歌が流れたら、部隊は引き続き戦争の準備をすることとし、外交で解決すれば放送を中止することにいたしましょう。失礼します。どうした？閣下、申し訳ありませんが、御前会議の結果をお教えください。機密事項だ。お前が知る必要ない。そうですか。しかし、日本の命運が私は心配です。米国との戦争は避けるべきです。力の差は歴然としています。ご報告してもよろしいでしょうか。話せ。もし対米国の戦争をしたら、多くの戦略物資が必要でありますが、今日本と米国とは実力の差があまりに大きく、例えば鉄鋼が20対1、石油は100対1、石炭10対1、航空機5対1、海運は2対1、労働力は5対1です。国の総合力では10対1です。いや、違う。ドイツは今も欧州を征服しようとしている。よく聞け。ドイツがポーランドに侵攻する前の国債は128億マルクだ。そして今では2000億マルクに達している。閣下、日本の命運はあなたが握られていますので、慎重にご判断ください。わかった。じゃあその状況を報告書にまとめよう。まとめてございますのでご覧ください。よくわかった。お前はもう陸軍省で仕事をする必要はない。今までご苦労だった。ゆっくり休んでよい。はい、失礼します。どこから聞いたんだ？日本にいる外国人一人一人を監視せよ。国民の間で裏切り者や諜報員を防止する教育を徹底しろ。外国の諜報員に対する国民全体の警戒を喚起するのだ。はい。Hello? あ、すぐに行く。出かけるんですか？あ、お食事は？時間がない。調べはついてる。奴はフランクフルト市の東京特派員だ。そうか。実際はゲシュタポだから安心していい。いらっしゃいませ。うどん一つお願いします。はい、うどん一丁。はいよ。どうぞこちらに。うどん一つください。長くいてはいかん。気が疲れてはいけない。よし。
どうも。毎度ありがとうございます。どうぞ。Зорга прислал подтверждение. Полные тупицы. Если бы они напали на нас в тыл, когда немец напал на Москву, история могла бы быть совсем другой. Я так не думаю. Они никогда не держались тыла. Да, Клим. Советский Союз сейчас переживает самую холодную ночь своей истории. Может, в этой ситуации стоит перебросить 10 наших дивизий с востока на запад? Нет. Передавай Селецкому. Будет самый тяжелый момент для Москвы. И я попрошу у него 20 дивизий. Когда понадобится ему, я дам ему 100. Я думаю, 100 дивизий не вы дали. Да. А кто? Китай? Китай? Присаживайся. Я понимаю тебя. Китай сейчас решает вопросы международного значения. Будет ли Япония хозяином на Тихоокеанском побережье или нет? Судьбы людей на многие десятки лет зависят от китайско-японской войны. Послушай музыку.あれが我が海軍か。陛下の海軍であります。強いか。大日本帝国は天下無敵です。
そなたがどう考えておるか世にはわかる。世の考えもそなたには察することができよう。2つの質問がある。かくも膨大な艦隊が太平洋の3分の2の海域を航行しておきながら、アジア沿海に展開中の我が軍艦の通信傍受をしている米国無線警戒監視船の監視から逃れることができるのか。そして2つ目は、かくも膨大な艦隊が真珠湾に到着した時、そなたの欲するものがもしなければどうするのか。陛下、冗談を申してよろしいでしょうか。何か。陛下は海洋生物を学ばれていた時、あまり成績はよろしくなかったのではないかと。なぜわかる？それ以外のことをあまりに深くお知りになっているからです。そうだ。機密無線電信局を見つけました。間違いありません。捕まえてもよろしいですか？ならん。証拠がないからな。我々に任せろ。はっ。あいつは伊藤だ。満鉄にいた頃、尾崎穂積の助手をしていた。尾崎穂積、この越章の秘書か。こいつは恐ろしい。私の言う通りにせよ。帝国の利益を脅かす者は誰であっても許さん。誰からの指令だ？私、尾崎穂積。ちょっとよろしいですかな？これは日本の天才にお会いできましたな。本日はとても嬉しい。時間があれば石原さんの世界観と日本に対するお考えを伺いたいものですが、本日は最も簡単な言葉でおっしゃっていただけますかな。では手短に、対米開戦はおやみください。ソ連との開戦はできません。ではいつ開戦すればよろしいか。5年後であります。その間日本は何をすべきだと。国力、民力を養うのであります。それでは石原さんから始めていただきましょうか。石原幹事は本日をもって退役とする。誠に光栄です。
もうここまででよろしいでしょう。こんなにたくさんの人に見送ってもらってありがとう。お大事に。今度の出征はおそらく帰れないと思う。もし生きて帰れたとしても東京駅は廃墟になっているだろう。どうしよう。あれはまさか石原将軍。おっ、石原閣下、なぜこちらへ？これからどちらへ？わからねえのさ。わからないとは？俺がどこさ行くのかは分かってる。全員集合。行動。Ladies and gentlemen, welcome to you. Today, I announce a freeze on all Japanese assets in the United States, and we will have subsequent measures in place. Mr. President, one question, Mr. President. Mr. President's question, please. Do you know what that means? The Japanese will think we're going to war. If the Japanese ignore these measures, they will face more serious consequences. Mr. President, will you answer these questions? Mr. President, we demand an answer. Get back, please. Get back, please. Mr. President, Please step back. Step back, ladies and gentlemen. Please don't move back. No comment. Step away. Mr. President. No comment.「報告します。山本司令官、5月7日、米国太平洋艦隊は東太平洋で大規模な軍事演習を行いました。これまでと異なりますのは、演習が終わった後、艦隊は米国西海岸に戻らず、全艦が真珠湾に停泊していることでございます。米国は我々を威嚇している。オランダ敗れ、英国も困難な局面にある中、米国は数十国の同盟を心配し、軍事演習によって我々を脅しているのだ。はい。米国という虎は簡単には牙を剥きませんが、一旦牙を剥いたらとてつもない脅威となります。虎の口から牙を抜く。1941年11月26日，日本海军联合舰队共派出了6艘航空母舰、2艘战列舰、3艘巡洋舰、9艘驱逐舰、3艘潜艇，共计23艘舰船，在海军中将南云忠一率领下，电波静默，一路向东驶去。安政総国宇多田統領、九里風生草地新戦場、西馬進まず北
人語らず錦州場外車用に立つ。壮烈な死だな。海軍大将の暗号を使って機動艦隊南雲中一中将に打電。トラはい。電報です。話せ。広告の後輩この一戦にあり、各員犠牲を恐れずその責を尽くせ。任務を遂行せよ。連合艦隊司令山本五十六。ハワイ真珠湾に向かえ。はあ。どうだった？何度も数えました。歴史トンと5隻の巡洋艦は出港しました。おそらく4日夜出港した模様です。臨時に出港したのか、それとも太平洋艦隊が行動を起こしたのか。直ちに東京に連絡だ。ダメです。連合艦隊は現在ハワイに向かっております。東京へ打電し、東京から海軍から艦隊への連絡リレーでは万一連絡ミスが発生したら。私に任せなさい。 This is an announcement for lost items. A woman lost a German Shepherd and a Chinese carpet. Please report back if found. It's an advertisement. An old woman lost a German police dog and a Chinese carpet, and she can't clean it. It's ridiculous. 将軍閣下。なんだ。ホノルルからの民間ラジオを受信いたしました。我が少老時間武官から東京への識別信号です。真珠湾で空母あるいは主力艦が1隻いなくなっているようであります。将軍殿、話せ。東京発の電報、5日真珠湾ネバダオクラホマ入港、レキシントンおよび重巡洋艦5隻出港。したがって真珠湾内の停泊船は主力艦8隻、重巡洋艦2隻のみ。A 地区には戦闘艦ペンシルベニア、アリゾナ、カリフォルニア、テネシーあり。以上。空母が減りましたがどうしますか。食卓は準備完了。料理が一つないからといって宴会に行かないことはない。はっ。本日は6日ですので、海軍の要求通り米国への国交断絶の交渉書を出してよろしいかと存じます。わかった。 Mr. President, our Navy intelligence just deciphered a telegram from the Japanese Foreign Minister. To Ambassador Mansai, the United States refused Japan's request on November 26, and the answer will be issued soon. And more seriously, Japan's Foreign Minister Togo indicated Ambassador Mansai to present this telegram to the United States government in designated time. Mr. Secretary, what do you think? I think this is the last note from Japan before they declare war on the United States. Once again, you and I have the same view.
please do me a favor. Call the Mayflower Hotel. My secretary is at a party there. Ask her to come back. Yes, sir.参戦草木宇多田光陵十里風生草し新戦場征馬進まず人語らず錦州場外車用に立つ100 years ago, our president sent the Emperor Takato a letter asking him to establish a friendship between our two countries. The proposal was accepted. For the next 100 years, we got along fine. Unfortunately, we have different issues in China and Indochina. War is imminent. On this occasion, I would like to address this letter to His Majesty with fervent hope. Your Majesty, we are in an urgent moment to consider ways to disperse the clouds. I believe not only our people, but also for neighboring countries. We have an urgent mission to find ways to re-establish traditional, harmonious relations and prevent further suffering, loss of life, and worldwide catastrophe. 32nd President of the United States, sincerely, Franklin Delano Roosevelt, December 7th, 1946. Mr. President, what code should I use to send the telegram? Gray. But why, Mr. President? This letter is meant for the Japanese. I want them to receive it. Oh, I understand. 今日の会はここまでにしよう。ご苦労さん。はい。閣下、どうした？本日の昼、米国電報の中にルーズベルト大統領からグルー大使への電報を手に入れました。天皇陛下への手紙であります。新聞検査と治安条例の中から何か理由をつけてこの電報を1日遅らせてもらえないか。大日本帝国の命運がかかっている時に陛下に余計な雑音をお聞かせしたくない。失礼します。入れ。ご要望通り工場所の最終確認が終わりました。現在12時ちょうどです。よし、13時になったら使う。なぜ13時ですか？ワシントンの13時。真珠湾は明け方だ。真珠湾。マリナの2時は上海の真夜中だ。車の準備を。はい。長官殿、不島内に止まった艦船は正常です。よし、進め。はっ。1941年12月7日凌晨，美国太平洋舰队常驻基地珍珠港以北250海里，49架水平轰炸机
40架鱼雷机、51架俯冲轰炸机和43架零式战斗机，共183架飞机，在15分钟内从6艘日军航空母舰上升空，一头扎进了茫茫的沉雾之中。7时35分，日军攻击群到达珍珠港时，那里仍然洋溢着周日早晨的平静。呼呼呼的信号，既是反馈信号，又是攻击指令。日军战斗机开始俯冲，向还没有反应过来的美军战舰发起进攻。俯冲轰炸机、水平轰炸机和鱼雷机也有计划地掷出炸弹、鱼雷。等美国人逐渐清醒后，停在舰队最外侧的西弗吉尼亚号和俄克拉荷马号已各中2枚鱼雷，沉入大海。一波未平，一波又起。8时45分，日军的第2个攻击波次来袭。夏威夷在阳光明媚的周末度过了地狱般的2个小时。这不是演戏。8艘战列舰中，4艘被击沉，1艘搁浅，余则均遭重创。6艘巡洋舰、3艘驱逐舰被重创，188架飞机被击毁，2402人殉难，1282人受伤。Gone. See that? Should I congratulate you? Why you say that? You were great. Should I put on clothes go with you? It's fine. You're a diplomat. December 7th, Hawaii, 7:53. Japanese attack the United States Fleet Base, Pearl Harbor. 8:05, Guam. 9 o'clock, Hong Kong. 9:05, Luzon of Philippines was attacked. December 7th, Hawaii, 7:53. Japanese attack the United States Fleet Base, Pearl Harbor. 8:05, Guam. 9 o'clock, Hong Kong. 9:05, Luzon of Philippines was attacked. 9時に香港を空襲。9時5分、フィリピン北部のルソン島を空襲。夏威夷时间1941年12月7日7点53分，日军空袭美国太平洋舰队基地珍珠港。8点05分，空袭关岛。
Я к товарищу Сталину. Извините, товарищ Сталин спит, к нему сейчас нельзя. Срочное донесение. Что там такое? Товарищ Сталин. Василевский, давай заходи. Здравия желаю. Здорово. Товарищ Сталин, японцы напали. Значит, японцы все-таки напали на Пёрл-Харбор. Да, товарищ Сталин. Желтые обезьяны все-таки втянули америкашек в войну. Немцы напали на Советский Союз. Американцы пусть повоюют с японцами. Да, товарищ Сталин.国民の皆様、近くの広場に集合してください。国民の皆様、近くの広場に集合してください。国民の皆様、これから重要放送があります。天皇陛下は米英に対する宣戦を布告いたします。陳賀陸海将兵は全力を振るって交戦に従事し、陳賀百両有志は冷静職務を奉公し、陳賀州所は各々その本分を尽くし、北朝一新国家の総力を挙げて聖戦の目的を達成するに、军美应知必赢，兄弟阋强，尚无悔改。英美两国支援残存政权，助长东亚之祸乱，假和平之美名，以诚制霸东洋之野心。英美荷兰以帝国作为增强武备，尚无挑衅。東亜安定に関する帝国積年の努力はそこそく追放に帰し、帝国の存立、まさに期待に瀕せり、帝国は今や自存自衛のため、決然立って一切の障害を破砕するのほかなきない。高層高層の陳礼、神に愛し、陳は汝優秀の中世遊具に真意し、粗相の偉業を開講し、速やかに禍根を参助して、東亜永遠の平和を確立し、もって帝国の公営を保全せんことを期す。I said last year, once Japan declares war on the USA, Britain will within an hour declare war, and we will stand with them. Understood, sir. December 7th, 1941, a day that will live in infamy. America has been attacked by the Japanese Navy. Americans should never forget the attack. Our people, our territories, and our interests are in serious danger. No matter how long it takes, how much effort and cost are put in, we must win with absolute victory. With the determination of the American people and our military forces, we will surely win victory. May God bless us. I declare that since Japan launched an unprovoked attack on America on December 7th, 1941, America is at war with Japan. Что? Товарищ Сталин, после нападения Америки и Англии на Японию 7 декабря
Канада, Южная Африка, Нидерланды, Австралия, Новая Зеландия, Польша, Франция. Всего 18 стран тоже объявили Японии войну. Греция, Египет, Мексика и другие страны объявили, что дипломатические отношения с Японией прекращены. У меня есть только одно предложение. Я знаю, что весь мир противостоит фашизму. Мы тоже боремся с фашизмом. Но чтобы нам не ударили в спину, мы должны заявить, что в связи с начавшейся войной на Тихом океане СССР не будет нарушать пакт о советско-японском нейтралитете, подписанном 13 апреля. 中国战场正成为世界反法西斯战争的东方主战场。截止1941年12月，太平洋战争爆发，中国军民的对日抗战牵制了日军51个步兵师团中的35个师团，约150余万，占日本陆军师团总人数的69%。中国共产党领导的敌后抗战，是世界反法西斯战场上一道夺目的东方景观。美国军事评论员维尔纳说：“没有一个地方的游击战能担当游击战在中国所担负的战略任务。”陕甘宁、晋察冀、山东、晋绥、晋冀豫、冀鲁豫、苏南、皖南、豫皖苏边区。1940年以来，新四军又先后创建了苏北、淮南抗日根据地，华南抗日武装在广东建立了东江、琼崖、珠江等抗日根据地。每一处根据地都书写着光荣，都传说着说不尽的传奇。沂蒙山有打破日军5万人铁壁合围的无声的战士，晋察冀有子弟兵的母亲荣冠秀，在胶东有不死的马石山石勇士。一部抗战史，也是中华民族抗日军民的英雄史、光荣史。回座。大家都坐下吧。尹勤，你先介绍一下。滇越铁路就此中断，现在只剩下滇缅公路。可是日军最近对滇缅公路的轰炸越来越频繁，毫无疑问，他们是想切断我们这唯一的一条抗战输血管。给我介绍一下马来亚的战况。报告委座，各路日军的攻势均十分迅猛，大有席卷整个东南亚之势。特别是山下奉文的第25军，攻势尤为凶猛。昨日截获的日军电报称，他们先遣部队已在马来亚的哥打巴鲁成功登陆，并迅速占领了各大机场和克拉地峡，随后兵分3路南下。日军进驻泰国以后的动向？目前进驻泰国的是第15军的近卫师团，他们在泰国南部的宋卡和北大年登陆后，海陆并进，直至曼谷。一旦泰国不做抵抗，日军将会长驱直入，在很短的时间内逼近缅甸。委座，我们务必早做筹谋啊！通知杜月明，让他尽早做好准备，先把3个军集中布防到中缅边境。杜长官，戴师长辛苦了。辛苦倒是不辛苦，就是这么多人窝在这里难受。师部刚刚关了几个兵的禁闭，有几个家伙待着没事到附近镇子上喝醉了酒，把人家酒馆给砸了。
一帮老百姓找到我师部来吵闹，我真担心这么待下去，会闹出什么大乱子来。但是啊，军纪一定要整顿。还有，最近东南亚局势不是很好，上面一声令下，马上出动。是，多长官，请。1941年12月23日，国民政府军事委员会参谋总长何应钦与印度英军总司令维维尔代表两国政府签署中英共同防御滇缅公路协定，成立军事同盟。飞机来了！乡亲们，快撤！乡亲们，快撤！快撤！这里都非常的重要。陈大德将军，最近我空军前敌总司令部电讯监测台已经侦测到日本的82中队有一批99式轰炸机从越南已经飞至滇缅边境，并且正在给那里施工的滇缅公路造成很沉重的打击。现在已经炸毁10几座浮桥和石桥，抢修工程十分困难。我请求动用美国的航空支援队对日本进行打击。跟我来。发射红色信号弹，命令第2中队前去拦截。那我们需要请示重庆方面吗？日军会切断滇缅公路，先起飞，失掉领空，我们将失去整个战争，明白吗？先生们，给我话筒。第2中队迅速起飞！第2中队迅速起飞！这不是演习，我是你们的指挥官陈纳德。你们的目标是针对日本人的99式的轰炸机进行攻击，在昆明以东50里。今天你们和日军决一死战吧，飞吧！让我们共同去战斗吧！这个时刻我已经等待了很久了。美国的飞机，美国的飞行员，在中国的机场。天哪，我太激动了！如果年轻10岁的话，我一定会飞上去。远远地飞向天空，向下注视着目标，闻着淡淡的味道，就像是香蕉啊，不，那像是……天哪，那是胜利的味道。I also want to see how the pilots are doing after the half-a-year training.
目標に立つ目標に立つ戻れ2回攻撃用意发现日军编队，准备攻击。なんだこんな動きは見たことないな背景を直す殲滅用意东南方向，一只章鱼被鲨鱼咬伤，正在逃跑，请试试拦截。不要跟敌人纠缠，小心中敌人的拳头。明白，明白。耶！击落第6架飞机，这下可以给老头一个交代了。来，过来，都过来。下午好，先生们。还有，不好意思，还有女士。来看这里啊。好了，让我们开始吧。好了，我刚刚得到奥尔逊的消息，就在昨天，我们一共打下了日本人的15架轰炸机，还有9架战斗机，整个空战就像是我们在射桶里面的鱼。我们的伤亡如何？支援航空队损失了2架飞机，但2名飞行员跳伞之后安然无恙。英国空军在同一场战斗中击落了7架，但自己损失了9架和6名飞行员，这有点不幸。这天正好是圣诞节，空战结束后，支援队员们吃着并不太丰盛的圣诞大餐。我希望你们把这段话好好记下来。那24架被我们击落的、燃烧的、冒烟的日本飞机，这
正是我们送给他们的最好的圣诞礼物。你们都记下了吗？你们都了解吗？好的，好的，谢谢你们，谢谢你们。啊，谢谢将军啊，好吧，你看啊，如果对这篇都没看，把开头 Get that with his print and it'll be good. Wait, where are you heading off over here? Over here. Oh yeah, oh yeah. You know, I've been wondering. 你好，他们告诉我有个姓陈的女记者要来采访我，我和你的父亲是朋友。您和我父亲还认识？我还认识你的姐姐，她在第14航空队。陈纳德将军，我真的没有想到，您居然和我有这样的渊源。那现在所有的记者都已经走了，你还有什么问题要单独问我？当然有。可以坐下来说。啊，谢谢。这一仗之后，您的航空队掌握了滇缅界的制空权。所以当地的老百姓称您的航空志愿队为飞虎队，您觉得这个名字如何？飞机上明明画的是鲨鱼，为什么要叫它飞虎？可能是当地人长期居于内陆，没见过鲨鱼，他们看到那么威武的战斗机，如猛虎下山一样，所以他们就叫做飞行的老虎。好吧，飞虎队，让我想想，这多么具有中国的风味啊！我很喜欢，从现在开始就叫飞虎队，就是飞行的老虎。谢谢你。陈小姐，你给我的名字飞虎队，我很喜欢。为了表示我的感谢，我想请你喝杯咖啡。来吧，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 你就答应我吧。In the U.S., many people ask, this Christmas, how can we light the Christmas tree? Actually, we know the answer. Our country has weapons and more material ready. Now, you must also make other preparations. We prepare our souls. Then we can meet this Christmas as usual. Standing next to me is one of the great leaders. I now welcome my colleague and friend, British Prime Minister Winston Churchill, to speak. This is an unusual Christmas Eve. Almost the whole world deserved the war. Tonight, we have the peace of the spirit in each cottage home, are calm and quiet. Tonight, we put our troubles and worries aside. At least tonight, each and every home throughout the English-speaking world should be a brightly lit island of happiness and peace. Let us enjoy this moment before we go back to work. I don't feel like a stranger here, as we are all like brothers and sisters fighting for our happiness and freedom.
May God bless us, and Merry Christmas. So, Mr. President, what did you think of Winston's speech last night? Winston's speech was truly successful and touching, especially when he said he doesn't feel like a stranger here, but feels like a brother to us. I believe the US and UK are truly war mates and will reverse the current situation. So how do we handle the strategic issue? Focus on combat in Germany. Give military priority to the Europeans and then to Asia. The situation in the Philippines is worsening. General MacArthur needs support immediately. The supply available cannot maintain the civilians and troops. Shall we enhance the forces in Asia? Japanese are fighting hard against Japan, and they will able to contain most of the Japanese in Asia. The Chinese are getting the Allies through the crisis. The Chinese are helping the Allies get through the crisis. Right now, the stronger enemy is Germany, so I have decided to defend the Pacific Ocean and focus more on European battlefield.这一年一年过得可是真快啊！是，这个时候，怕也只有你还在那儿喝着咖啡，悠闲自得呀。这个时候是什么时候？这时候内地恐怕正下着大雪呢。莫干山是避暑的去处，但香港却是避寒的好地方。不知道这战火会不会蔓延到香港来？恐怕不太可能吧。毕竟啊，这里是英国人的地盘嘛。何人反对？飞机来轰炸了！快！快上去！大家到屋里去！快到屋里去！不要进入在一起！快到屋里去！快到屋里去！快！これより香港は大日本帝国の管轄下に入る。1941年12月25日17时，香港英国守军向日军投降，香港沦陷。看样子香港我们是待不下去了，我们呀得马上离开这里。能去哪？现在全中国都在打仗。重庆。对，重庆是陪都，那里最安全。如今连香港都是日本人的了，我看全中国没有什么地方是安全的。既然如此，倒不如回上海。太平洋战争爆发后，根据中央的指示，我们制定了应急计划。同志们，
现在已经到了执行这项计划的时候了。目前，我们的当务之急就是要将滞留在香港的文化界知名人士和著名民主人士，分批从水路和陆路撤回内地，并转移到大后方。立刻通知东江抗日游击队，让他们即刻派出突击队潜入新界和九龙地区，配合救援工作。喂，我先说好了啊，你们要是搬走啊，后半个月的房租可是不退的啊。好的好的，不用退了。啊，那好那好，我先下楼去看看啊。哎，你找谁啊？啊，楼上的夫妻是我的朋友，我自己上去就好了。哦，好。潘达，你怎么来了？夫人，先生，可找到你们了。这些天你们连搬了几次家，幸亏从邹韬奋先生那里得到了你们的消息。这么急找我们，有什么事啊？日后在香港的特务机关正在布下大网搜捕你们。八路军办事处的廖承志主任派我来接你们。那廖主任他有什么安排吗？按廖主任的计划，想要摆脱日寇魔爪，第一步是将你们从香港转移到九龙去，再由东江游击队将你们护送到安全地点。行，我们信赖党的安排。德志，小西啊。哟，是矛盾先生吗？邹韬奋，是你啊！矛盾先生，嫂子好啊！矛盾先生，嫂子好，矛盾先生，终于来了，嫂子好。哎，都到齐了吗？就等你们了。瞧你这一身打扮，一副眼镜再加上土布短衫，活脱脱的一个落地秀才啊！你也好不到哪去呀。嫂子的金钗布裙倒是别有一番风韵，可是阁下这副尊容，则仿佛是游方郎中啊。先生，咱们开船了，走，把油灯熄了吧。啊。这哪是在逃难呐，简直就像朋友在开聚会。哎，小潘，这次除了我们之外，还有哪些人也要离开香港？夏野、金山，还有蔡楚生等文艺界人士，已经被转移到了澳门。下一步再想办法转到去桂林。何香凝、刘亚子等一些年纪比较大的前辈，经不起陆路的跋涉，所以呢，就安排他们直接坐船去海丰。是啊，坐那么长时间的船，其实也是挺苦的。鬼子来了！有鬼子！快点，躲起来，躲起来！隐蔽，快，隐蔽，别出声！你们干什么的？打鱼的，我看看。吓死人了！怕什么呀？大不了跟他们干一场。来，有我们港九大队的刘黑仔队长在，还真不用怕他们。上次我们遇到日军巡逻船，刘队长一杆枪就打倒了7个鬼子兵，那可真是个神枪手啊！刘黑仔现在在哪儿啊？游击队已经在前面等着你们呢，有刘队长在啊，你们就放心吧。各位，我们这支文化游击队啊，是在东江人民抗日游击队的护卫下脱险的。
可见没有人民的枪杆子，就没有人民的笔杆。要打倒法西斯，就必须有人民的笔杆子，也必须有人民的枪杆子。一定要把枪杆子和笔杆子结合起来。喂，你这笔杆子又在想准备写什么文章了吧？对，我在构思一篇脱险杂记。我要让大家知道，东江游击队的这次行动是抗战以来，不，简直可以说是有史以来最伟大的营救工作，真正是一场秘密大营救。香港沦陷后半年内，中共南方局、八路军驻香港办事处和广东人民抗日游击队从日军占领下的香港共营救出文化名人和爱国人士800多人，英美印籍国际友人100多人，国民党军政官员及家属数十人，并接应了回内地参加抗战的海外或华侨青年2000多人。期间5亿人发生意外，创造了战争背景下国际转移史上的一个奇迹。终于到了，辛苦了，辛苦了！你可算来了！你好，来，这是我们东江游击队的支队长，这位是毛盾先生。毛盾先生，你好。是啊。哎，大家伙看看，哎，刘队长来了！哎，刘队长！General, the Japanese army is marching to Manila because of Hideki Tojo's order. They're only 70 miles away now. Manila is our largest Navy base in the south of the Pacific. It seems that the Philippines are the key to the Japanese move to the south. What forces do they have? The team they used in the Philippines are the 14th Army and 5th Air Flight Army. They even have a Filipino-only army. Totally, they have 500 air flights. And what do we have? Totally, 190,000 soldiers. In the Filipino army, there are 112,000 soldiers. However, most of them are new and badly trained. In the American army, we have 8,000 soldiers and 200 flights. Besides, we have a small Asia boat team. 这就是毛主席在珍珠港事件5天后给我们发来的电报。那时候，就连英美都没有想到日本会攻击马来亚和菲律宾，而蒋介石呢，还一厢情愿地以为英美能够把主力部队调到亚洲战场上来呢。The Japanese loaded in a Perry on the west coast of Vigan and Legazpi in the southeast. Our team had always taken damages and losses. They have already destroyed most of our air force, nearly half our land forces. No, we cannot resist them. We must order both our American troops and the Philippine troops back to Patan, where they can receive protection of our troops on Corregidor. And finally, we must order the announcement that we can no longer protect Manila. China should be treated as an American ally. China will efficiently defend against the Japanese invasion with our full military support. Furthermore, this military aid will enable China to take back control of the air and give them the opportunity for great victory. 委员长，白宫消息，半小时后，美国总统罗斯福先生将通过哥伦比亚广播公司对咱们中国开始发表讲话。Attention please. Attention please. We have an important announcement. The American President, Mr. Roosevelt,
is about to make a report to China. Mr. President. I would like to express on behalf of the American people our sincere admiration to the heroic people of Chongqing. In the continuous airstrikes, Chongqing and its people have been showing composure, 沉着和不可征服的气概。你们的这种表现，最好地证明了恐怖和毁灭绝不能摧毁为自由而战的人们。Dedication to freedom will instill for future generation courage. The indomitable determination of Chongqing has become an inspiration around the world. 请接受美国人民对重庆的敬意。胜利最后一定属于全世界爱好和平的人们。今天，重庆没有轰炸，没有大雾。对于战时的重庆，无疑是个特别的日子。宋庆龄走下飞机舷梯，见到了阔别已久的大姐宋霭龄、小妹宋美龄。三姐妹的重逢，给空袭笼罩下的山城带来了难得的轻松和一份久违的姐妹温情。来，跟记者们打个招呼吧。今天呢，蒋夫人请了孔夫人和孙夫人来到重庆，这件事情可以说很有意义呀。你们可不知道啊，由于政治原因，孙夫人曾经和蒋先生和蒋夫人有很大分歧，可以说很长时间他们之间是相互不往来的。但是在西安事变的时候，孙夫人为大局着想，曾经主动要求到西安去，劝张学良放了蒋介石。这件事情让蒋先生和蒋夫人十分感动，他们的到来啊，意义重大。我们要在《新华日报》对这件事情进行报道。好，宋氏三姐妹共同出现在中国共产党人的《新华日报》社，你们辛苦了。在平时来说是件不可能的事。这边是负责编辑，其中宋庆龄起到了关键的作用。负责排版的。这次正式亦或是非正式的访问中，三姐妹对于报社在抗日民族统一战线、妇女运动、人道主义救助等方面的活动与贡献给予了高度的评价。在重庆逗留的1个多月时间里，三姐妹先后去新生活指导委员会、歌乐山战时第一保育院慰问孤儿和学生。站好啊！来，孩子们，好，来，站好了，拍照了，站好了，别动。来。民主国家的朋友们，中国人民艰苦抵抗日本的军事侵略，日本借着他拥有的优越武器，要使中国向日本屈服。可是我们中国人民始终不屈不挠的，而且抱定继续抗战的决心，自信可以获得最后的胜利。太平洋和全世界人民，将来的历史和以前不同，会更加光明灿烂。因为中国人民不愿做奴隶的4万5千万的人民，已经拿起了武器，他们在争取自由的同时，也是为世界人民，为你们大家争取自由。朋友们，你们是我的朋友，也是我的榜样。周先生今天让我来跟你们说几句话，对你们我有很多话要说，但是今天我只有4个字：
How do you do? How do you do? Mr. President? Always good to see you. So nice to see you. Now we're Nice to on the meet you. same side. How do you do, Thank sir? you. Nice to meet you. Now we are all in the same boat, and this boat will win the final victory. I am so happy that America has decided to stay with us. I agree. No, I believe Japan will fall. Gentlemen, I would like to remind you what Hitler said before declaring a war with United States. He said that who strikes first? However, this warmonger treated America shamelessly and with no respects at all, just how they invaded the Soviet Union. We have decided that we will create a United Nations declaration, and as a United Nations, we will join forces and we will win ultimate victory. I believe the signatory of this declaration will light up the hope again for many people who love freedom and peace all over the world. The victory of this worldwide anti-fascist war will be ours in the end. We will get through this just like the British said, and we will unite. We will have ultimate victory. Then what are we waiting for? We all have the same enemy. We should unite together and sign the United Frontline Battle Plan. 1942年1月1日，美英苏中等26国在华盛顿签署了联合国家共同宣言，标志着国际反法西斯统一战线的形成。此宣言第一次使用了联合国这一表述，这是第二次世界大战中反法西斯盟国对德、意、日法西斯国家作战的第一个共同纲领性文件。下面播报一则新闻。1942年1月1日，由美、英、苏、中4大国领衔，包括其余22个国家的代表，在美国首都华盛顿签署了联合国家共同宣言。共同宣言签订以后，使中国抗战有了许多的同盟国。罗斯福总统也表示欢迎中国列为4强之一。20多个交战国同日发表了声明以后，中、美、英、苏已经成为世界反侵略、反法西斯的重心。中国也列为了4强。说这次咱们也要为捐一份力啊，兄弟一家出一份力，捐钱。是，帮不了别的，我们捐钱。各位朋友，各位同胞，日寇的铁蹄已经逼近了新加坡，新加坡现在是危在旦夕，整个东南亚都岌岌可危。远在北方的咱们的祖国正被日寇肆意的蹂躏，他们需要我们的支援。所谓的有枝才有花，有国才有家，我们都是华夏民族的儿女，我们海外华侨是与祖国同呼吸共命运，没有祖国的独立和富强，我们海外的华侨那就像是一个没有父母的孩子，我们在南洋也只能是一个寄人篱下的弃儿。国家，国家，有国才能有家。我们一定要捍卫祖国的领土和国家的主权，才能保卫神州大地亿万幸福的家。
我们必须承担起这沉甸甸的责任。下面，我带头捐出100架战斗机，外加100万钱款。陈老至心报国，深明大义，我等也义不容辞。我捐50万，我捐30万，大家空前捐款。我捐60万。我也捐点，你不要捐，我也捐。这边来，大家别急，别急，大家排好队，一个一个来，一个一个来啊，一个一个来。Mr. President, General Stilwell has arrived. General Stilwell, I read your resume. Joseph Stilwell, Lieutenant General, the 3rd Army Commander, newly appointed this summer. You know, for the needs of the war, on the 3rd of January, the anti-fascist allies have agreed on the establishment of China as a war zone. General Marshall and General Stinson recommended you. They appreciate your military skill, and they certainly know you are an expert on China. And you have been appointed as the chief. Well, it is my pleasure, Mr. President. Thank you very much. Generalissimo, don't worry. All kinds of material will continue coming to China. Even if that channel might be broken, we can use our transfer point in India to supply our goods by air. General Marshall and General Stinson have given the order to General Stint in the Air Force to accept the supreme commander of government under my command. 那好，我们就谈谈入缅甸作战的问题吧。另一位的司令部就是在拉苏，在后方你可以用他的司令部，他可以对你提供一切帮助。Generalissimo, thank you for giving me the command. Everything will be perfectly arranged, and tomorrow I hope I can leave for Burma. Ah, 陈老，哦，是你们呐，进来，进来，好，走。陈老，现在情况很不妙啊！日军攻占了柔佛八路城，就在河对岸。英军被迫炸断了连接新加坡的石桥。新加坡现在已然是一座孤城啊！听说攻打新加坡的指挥官是山下奉文，人称蒙面将军。他的部队行动速度很快，每天要前进20英里。7万的英国军队面对2万的日本兵，一点抵抗力都没有。看来新加坡是凶多吉少啊！这次日本人的进攻速度太快了，现在的局势啊，对我们很不利啊。山下奉文的战术，他就是从中央突破，就像一根电钻，长期植入，钻到马来半岛的最南端，一下子就击溃了英军的最重要的防线。这英军几乎是不战而败。陈老，我们正在想办法让你尽快离开这儿。现在啊，最需要的就是给抗战提供支援。1942年2月8日夜，日军分2路强渡柔佛海峡，在新加坡岛登陆，翌日晚占领廷加机场。2月10日，日军在五级芝马高地遭遇英军抵抗，双方伤亡惨重。
2月12日，日军推进到新加坡市郊；14日占领新加坡沿岸海军基地；15日攻占整个要塞。请进。陈老，这是那人做的年糕，您尝一尝吧。不知不觉又到春节了，敌人在对岸，却逼着我们投降。这个时候能吃到年糕，真是另一番滋味呀。是啊，不知道英军还能扛多久啊？陈老英国人投降了，现在新加坡满大街都是日本人啊！早就想到会有这么一天，只是没有想到会来得这么快呀！陈老，现在日本人悬赏100万元通缉您，此地不宜久留。今晚我们送您去爪哇岛避避风头吧。没有想到我这颗人头还这么值钱呢！谢谢各位的好意，可是我不能走。陈老，现在情况这么紧急，您再不走就走不了了。走吧，走吧，走吧。我不想连累各位，我已经随身携带一颗氰化钾备用，万一不幸被俘，大不了一死以谢国家。陈老，留得青山在，不怕没柴烧啊！陈老，保护您的安全，不仅是我们的职责，更是所有南洋侨胞的职责。如果我们不能安全地把您送出去，我们就辜负了校友们的嘱托和国内同胞们的期望啊！是啊，我17岁来到新加坡，而今已年近70，本想在这多待些天，为国家多尽一份绵薄之力，没想到在这新春佳节将要告别这奋斗了一生的地方。也罢，留下这条命，也许还会有点用处。英军驻马来亚总司令帕西瓦尔中将率所部8万英军正式向日军投降，连同马来亚半岛被日军俘虏的5万人，这支英国历史上最大规模的降军聚集在新加坡市外，等待他们的是入城日军的羞辱与虐待。陈老，陈老，哎呀，不好了，所有的摩托艇都让英国人给征收走了，这一艘都没有了吗？没有了。有没有什么办法？实在是没什么办法，又不能坐客轮，现在大家纷纷争着逃难，出去的好几艘船还没有出封锁线，就让日军给击沉了。我们先到那边看看。
您是陈嘉庚先生吗？您认错人了吧？等等，我就是陈嘉庚。陈老先生，我是这个码头的管理者，我对您的义举打心眼里佩服。现在还有最后一艘摩托艇，是我留着应急的，也算派上用场了，算是我对您的一份心意吧。你们两个尽快送陈老先生离开这里吧。走吧。走。陸軍は東南アジアで快進撃を続けている。当初の予測よりもはるかに順調だ。必要な物資、とりわけ米軍が封鎖した物資も東南アジアで調達が始まった。品問題を解決し、我々も大東亜共栄圏を打ち立てる時が来たようだ。総理は今後青年の徴兵を拡大すると伺っておりますが。それは当然形成に必要な考えだ。しかしながら、こうした長期的な戦いに海軍は反対であり、山本総司令官もその一人であります。真珠湾は一つの成功に過ぎず、米国の航空母艦は消滅しておらず、日本の赤城、加賀、宗龍、飛龍など新鋭空母を使い、集中的にサラトガ、レキシントン、エンタープライズ、ヨークタウン、ホーネットを攻撃すべきであり、太平洋で大規模な海上航空戦を行い、日本本土の安全を確保すべきと考えております。海軍大将が陸軍のことまでお考えか？すでに作戦計画が届けられており、何度も催促してきております。あの野郎、出しゃばりめが。当山下奉文指挥的第25军攻陷新加坡，印度洋门户洞开时，日军向东印度实施攻击的三路大军也在快速推进中。中路，坂口支队于1月24日在巴黎八坂登陆；西路，川口支队于2月14日在苏门答腊岛巴林旁散将着陆；东路，东方支队先后攻占万鸭牢、肯达里、安汶和旺加西。至此，日军对东印度最重要的爪哇岛形成了三面包围之势。完了，来上来。妈妈，我们回来了。嘘，你们去里边啊。去里边啊。来，进去。校主，请喝茶。好。校主，您的《南桥回忆录》写得怎么样了？写书是为了定心呐。爪哇已经沦陷了，想到当前的战局，我难以安生啊。日本人越来越猖獗了。现在中国是最艰难的时候啊。喂，随便。干什么？不要开枪！不要开枪！動くな！おとなしくしてろ。好。ほらこっちだ。並べ！早く並べ！诸位，我们皇军今天来抓捕一个荷兰的军医，顺便查查你们的户口。好，你稍等啊，稍等啊。军德大人，您看，我们都是良民呐，户口本没有问题，请您仔细检查。黙れ！下がれ！好。好，请您仔细查验啊。坊や。
老家伙，你说是汪精卫好呢，还是蒋介石好？军统，他听不见，他听不见。他是我叔叔，他是个聋哑人，他听不见，也不会说话。前段时间，马来亚作战室的主任钱正信大人对我们的工作很不满意，所以今天我要从你们中间带走一个人。尹翠锦是谁？是我。死了这个！妈妈，不要带走我妈妈！要带就带我走！你们把我带走吧！她是我太太，你们放过她，她还得养两个孩子呀！オランダ軍医を捕まえ、すでに自供したとのことです。この野郎！行くぞ！は！你看，喂，小弟。你们已经不适合在这里居住了。你们跟我吃了不少的苦头，一会儿丹记、玉水，你们护送翠锦和孩子们先回家。你们必须离开这儿。爷爷，我们愿意跟着你。你们绝对不可以这样。人生自古谁无死啊！我都这大把年纪了，死也不算是夭寿啊。万一不幸被俘，敌人必定会强迫我做傀儡，我是绝对不从。到时候，我将以死以谢祖国。